우리 스윗이 수민이만 엄청난 애교 강자로 올려줘를 알고 있지만 그거보다 더 대박인 걸 제가 아이사에 대해서 폭로를 해보도록 하겠습니다. 얘가 사실 숨은 애교 강자야. 저요? 제가 보여드릴게요. 살 때. 으쌰, 아차차. 계속 그 효과음이 자꾸 나오는 거예요. 짜라란, 짜자잔, 짜라잔, 짜잔, 레몬 스코, 짜자잔. 옐로우 뮤직어워드였습니다. 트로피를 들고 언니가 찍고 있더라고요. 이거 뭐 어떻게 보여주고 싶었나 봐요. 이게 올라왔어요. 뭔지 알아? 저 하나 더 있잖아요. 가끔 제가 오늘 진짜 고양이 닮았어요 이런 적이 있었어요. 근데 갑자기 고양이 소리를 내는 거예요. 갑자기 저한테 진짜 그랬어요. 언니 기억 안 나요? 진짜예요. 언니 그랬어요. 아니 야옹 저 고양이 진짜 모르겠네요. 약간 나 갑자기 생각난 게 있어. 얘는 약간 고양이와 접신을 하는 것 같아. 발성 연습할 때, 단체 보컬 할 때 무슨 미야오? 미야오? 약간 고양이 대화법 이런 걸 만들어 봐. 안녕? 미야. 반가워. 미야. 난 기분이 참 좋아. 미야.